바다를 찾아 나서는 내 인생에 강이 있었다. 시 하늘이 내 인생에 강이 있었다. 기쁨인지 서름인지 바위 틈에 한두 방울 눈물로 고여진 벽수는 평온 속에 청산을 떠나 굽이도는 색강의 줄기를 따라 세상으로 길을 나섰다. 오고 가는 세월에 머물리고 바람의 몸부림으로 가다 가다 돌아보니 어느새 허리등이 휘어 무거웠는지 안식을 찾는 건 쉼없이 흘러온 강물의 끝. 그건 바다였다. 사랑도 이별도 인생도 모두가 한두 방울 눈물로 시작된 색강에서 멈추지 못하고 긴 방황의 끝 넓은 바다로 마지막 둥지를 튼다. 그 이유를 알쯤에는 내가 흘러왔던 긴 강물은 없었고 억겁을 품어온 하늘과 바다뿐 시작에서 끝으로 끝에서 시작으로 세상의 평행선을 달려가다 한계의 점으로 모아지는 아득한 수평선의 한 경계와 갈등 없는 저 하늘과 저 바다. 태초에 내가 있던 곳으로 되돌아온 것이다. 그래도 아쉬움이다. 울컥이는 이 미련들을 붙잡을 수도 놓을 수도 가슴이 저려오는 청산에 아름다운 노을빛으로 반짝이며 바다를 찾아 나서는 내 인생에 강이 있었다.